삶을 바꿔준 하나의 선택. 사라킴이 자진 출두했습니다. 왜 하필 지금? 이제 여기까지? 다 안 보여줘? 더 안 보여준대. 연기를 왜 이렇게 잘해? 아니 진짜 연기라고 하면 안 돼. 장난 아니다. 기가 막히다. 안 돼, 나 진짜 준혁아. 진짜인 줄 알고 지금 깜짝 놀랐어. 나 근데 준혁이가 나 보고 있는 거 모른 척하고 계속했어. 느껴지는데. 근데 이거 보면서 아까 준혁이도 잠깐 얘기했는데 그거 돈 많이 들었겠다. 그 진짜 제작비 중에 소품이나 어떤 의상이나 막 이런 것들. 그 가게 그 럭셔리한 맞아, 그런 맞아. 것들도 맞아. 우린 벌써 이런 데 안 가보니까 가게라고 하잖아. 가게. 그 스토어 가게지 뭐 가게. 스토어 아니 사실 요새는 이제 시청자분들이 미술팀도 많이 집중해서 그렇지, 보기 그렇지. 때문에 어. 네, 거기다 돈도 많이 썼다는 건 맞아. 그들이 많이 일했다는 뜻도 되거든. 맞아. 그래서 그런 것도 우리의 자랑거리가 아닐까. 레이디 두아가 이제 또 공개가 됐으니까 지금부터 이제 스포 걱정 없이 우리가 한번 편하게 하자. 리뷰를 해보자고. 어떤 이야기인지 좀 한 친구가 요약 좀 해줄래? 가짜일지라도 명품이 되고 싶었던 사라킴과 그 욕망을 추적해 나가는 형사 박무경의 이야기야. 아니 사실 우리가 다 봤는데 나 지금 나도 정리하라고 그러면은 처음에 누구였고 얘가 어떻게 그거가 지금 한 번에 정리가 안 되는 게 나도 안 돼. 그래. 여러분 댓글로 한번 남겨주시면은 저희가 우리 현장에서 그거 제대로 되는 사람 없었어. 그러니까 그치, 본인이 되게 복잡해. 너무 바빴어 내가 보니까. 그 기억이 안 날 것 같아. 그 정도로 바빴으면은 내가 다 추조를 해봤는데. 사라킴 자체도 기억 안 났을 거야. 아 진짜 사라킴 본인도 진짜 내가 사라킴 본인도 어떻게 하다가 여기까지 왔지? 모를 거야. 그런 대사도 하잖아. 어떻게 하다 이 지경까지 오게 된 거지라는 말을. 아 진짜 고맙다. 어디서부터 잘못됐을까? 아 이제 내 역할이 뭔지 알았어. 지금 얘기할 때 어렵잖아. 이걸 어려워. 내가 다 계속 명쾌히 맞아. 설명을 해줘. 옆에 설명해줘. 수사를 열심히. 칠판 보. 자 봐봐. 예, 맞아. 보세요. 맞아. 써 있습니다. 이거 이렇게 돼가지고. 설명해줘. 아주 요거예요. 명쾌히 설명해줘. 설명을. 이게 볼 때 어렵지 않아. 맞아. 두 캐릭터 어떤지 다시 한번 간략하게 좀 두 친구 입으로 설명 좀 해줘. 내가 맡은 사라킴은 욕망 덩어리고 그 자기가 원하는 이상향을 위해서 계속 잘못된 선택을 하고 또 하게 되는 그런 모순된 가짜의 삶을 살고 있는 친구인 것 같아. 진짜 가짜도 되게 사라킴을 맞아. 설명해줄 수 있는 좋은 키워드지. 맞아. 진짜와 구별할 수 없는데 가짜라고 볼 수 있나요? 개인적으로 궁금한 거는 그 다 같이 쉴 때 다리 이렇게 올리고 있잖아. 그거 왜 그러는 거야? 다리 부어서. 아 계속 서 있어. 하루 종일 서 서 있어야 있으면 되고. 다리 이렇게 진짜? 부으니까. 그거 디테일이다. 그리고 또 다른 디테일로 얘기하자면 그 발목 보여줘야지 다음 이야기로 이어지니까. 그래? 이해했어. 그냥 그런 디테일 같은 게 되게 좋더라. 이제 매장 직원들이나 이렇게 틴트 같은 거 그래서- 거울에 짜고나 있고. 그러니까 미술팀이 진짜 신경 많이 썼던 것 같아. 음. 정말 세트나 이런 거 봐도 나는 정말 얘 사라킴이 되게 이중적이라서 나도 어떤 선택을 해야 될지 모르겠는 그 와중에 그 미술팀이 나한테 막 정답을 줄 때도 있고 그랬었던 것 같아. 다 같이 고민을 한 지점들이 막 부딪히고 엉키면서 나아지는 지점들이 나오는 게 되게 좋더라고. 그럼. 사라킴이 주로 비싼 거 많이 입고. 아 근데 진짜 옷도 진짜 많이 갈아입고 되게 쉽지 않았을 것 같아. 맞아. 진짜 의상팀이랑 분장팀이 진짜 고생 많이 했어. 반면 무경이는 그래도 좀 비교적 맞아. 의상 옷이 제가- 없었지. 옷이 없었지. 근데 이제 하수구에 맞아. 아 힘들었겠더라. 그런 신들이 있고. 왜냐면 같이 안 하니까 상대방이 찍은 씬은 못 보니까 이렇게 공개되기 전까지는 볼 수가 없거든. 그렇지, 그러네. 혼자 상상만 할 뿐? 근데 진짜 고생 많이 하셨더라. 진짜 짧게 나오더라. 우리 그것만 진짜 찍어. 고생했다는 얘기야. 얼마나 찍었어? 그것도 한 이틀인가 3일 진짜로? 찍었던 것 같은데. 이제 무경이 선배님이 준혁이가 준혁이가 그 하수구 열심히 찍고 있을 동안 나는 집에서 쉬고 있었지. 아니 근데 고생을 안 했단 말이 아니 계속 뭐 처음부터 사라킴이 죽고 시작을 하는데 사실 맞아, 세상이도 맞아. 쉽지 않았을 것 같아. 고생 많이 했고. 근데 이게 이제 참 뭐- 그러니까 지금 엄청 쑥스러워해서 그래. 나는 혜선이를 오늘 끝까지 칭찬해서 이걸 한번 열어보고 싶어. 되게 착하게 괴롭히는 거네. 아니 나도 같은 마음이기 때문에 우리가 맨날 현장에서 이랬거든. 내가 얘 칭찬하면 얘가 내 칭찬하고 서로 막 그래. 하지 말라고 막 좀 그런 게 있어 우리가. 내가 진짜 연기 잘하더라. 너 같은 배우는 처음 보는 것 같아. 사라킴과 관련된 인물로 그 정여진
우리 박보경 배우님 나온 어떤 인물인지 너 친구인 거지 사라킴? 나의 친구인데 침 뱉어. 진짜 잘 뱉으시더라. 얼마나 싫었으면. 맞아. 어떤 캐릭터야? 정말 이런 사람이 있을 것 같아. 그러니까 많이 가질수록 더 갖고 싶잖아. 일단 그 전형적인 사람인 것 같고 사라한테 사실은 어떻게 보면 반한 거지. 사라킴한테? 사라킴한테 비즈니스적으로 보자면 사라킴으로 인하여 자기도 한 단계 위로 올라갈 수 있을 것 같은 그런 야망이나 욕심이 있는 여자였지. 그래서 그 야망에 눈이 멀어서 앞에 진실을 보지 못하고 이제 사기를 쫄딱 당해버리는 여자지. 그러니까 다 뭔가 피해자 같긴 한데 결과적으로 보자면 그치. 뭐 굳이 또 사기를 당하지도 않았어. 않았어. 또 무경이 나름의 욕망을 쫓아가는 이야기지. 이제 그치. 사건을 또 무경이도 해결하려는. 보면은 정의로운 사람이 아니야. 그러니까 사실 무경이는 어떻게 보면 정의로울 수 있는 어떤 사회 구조에 그다음에 그러니까 이 배치가 재밌는 게 재현이 내 옆에 네. 걔는 사실 이 구조에서 내추럴 본 명품의 그런 자녀고 나는 어떻게 보면 사라킴하고 비슷한 구석이 있고 근데 그렇게 살고 있었는데 어느 날 사라킴이 나한테 얘기를 하지 넥타이 안 어울린다. 손수건이 없어서. 그 수트엔 이거보다 네이비 컬러가 어울려요. 나는 사실 거기에 뭔가 씨앗이 하나 담겼던 것 같아 이 작품에 무경이한테는. 그래서 사라킴이 거기다 씨앗을 하나 넣은 거지. 무경이가 그렇다 그래서 전혀 그런 거에 관심 없는 사람일까는 아닌 것 같아. 옷이나 이런 거. 그래서 우리가 의상이나 이런 것들이 좀 중요했던 것 같고 사라킴한테 사실 조금 동일시하게 되는 맞아. 부분도 있지 맞아, 않나. 맞아. 근데 시청자들한테 정리도 해줘야 돼. 맞아, 정리를 해줘. 근데 그래서 바빴겠다. 사라킴이 무경이를 찾는 것 같아. 그치. 나랑 비슷하구나. 이용을 한 거죠, 어떻게 보면은. 사라킴이 진술을 거부합니다. 팀장님하고만 이야기하겠답니다. 이 에피소드가 다 이제 사라킴의 이름으로 이렇게 맞아. 제목이 지어지는데 목가이. 목가이는 어떤 인물이야? 목가이는 백화점에서 이제 직원으로 매장 일을? 일하고 매장에서 일하던 친구인데 좀 명품이나 이런 것들을 좋아하던 애였어. 주말까지 안 주셔도 돼요. 이미 다 외웠거든요. 아직 국내 입고전인데 어떡해. 그냥 좋아서요. 아는 만큼 보이는 거. 그냥 이 명품관에서 일한다는 것 자체가 행복했던 애인데 어떤 불의의 사고로 인해서 우울해졌고 그래서 그게 흑화됐지만 본인 변명을 하는데 화장실 갈 수밖에 없던 이유를 얘기하는데 거의 랩을 하잖아. 저 하루 종일 참았어요. 고객님 화장실만 사용하게 해줬어도 이런 일 안 생겼을 거예요. 직원용 화장실까지 가려면 후방목도 한참 돌아서 가야 되는데 힘들게 도착해도 줄이 길고 지하에 가야 빈자리가 생기는데 거기까지 가려면 직원용 엘리베이터 타려고 또 후방목도 한참 돌아서 가야 되고 또 몇 층마다 서는 걸 또 한참. 모든 일의 원흉은 걔야. 그 훔쳐간 애. 맞아. 걔가 시작한 거야, 다. 맞아. 그러니까. 너는 그럼 역할 준비할 때 목가이부터 생각이 있으니 목가이 전도 좀 상상을 했어? 그러니까 목가이가 우리 드라마에서는 굳이 사라킴의 타임라인에서 처음인데 그러니까 목가이가 이 인물의 처음인지 아닌지는 또 아무도 모르는 그러니까. 그것도 또 해석하기에 따라서 또 달라가지고 근데 이제 감독님이랑 얘기한 결과로는 우리가 그 전에도 여러 명이 있었다로 결론을 냈어 우리끼리는. 그래서 목가이가 처음은 아닌 거다라고 그렇습니다. 내가 목가이가 저수지로 뛰어 들어가는 장면 있잖아. 비하인드를 좀 가져왔거든. 비하인드를 같이 볼까? 너야? 이거 뭐 수조야, 여기? 아니 이거 진짜 그냥 낚시터. 아, 진짜로? 엄청 추웠던 것 같은데? 전화를 진짜 죽긴 추웠어. 지금 여기 이제 뜨거운 물로 해주셔가지고 김 많이 난 건데 저 물 덕분에 하나도 안 추웠어. 김이 너무 많이 나가지고 우리 NG라고 생각했었지. 약간 멋있는데 약간 히어로 탄생 같아. 그러네. 괜찮은데 저거? 요가 이제 부하가 됐다 또 김은재로 바뀌잖아. 이 과정에 또 엮여있는 남자가 한 명 있어. 맞아 있어. 근데 그게 연상군. 연상. 목가이 나도 목가이에서 김은재로 가는 그게 또 그 과정이 정확하게 또 나오진 않는다 드라마 안에 유추할 뿐이야 사실 그 과정은 나온 것만 보자면 부하로 일을 하지. 그래서 그 홍상신을 만나게 돼 우연히.
마감 시간이 끝나서요. 계산은 하셔야 될 것 같아서. 가자. 홍성 씨는 그 사채업하는 사채업하는. 나쁜 근데 복수하러 들어간 거야 그러면은? 오, 맞아. 그것도 얘기해도 되는구나. 맞아. 목가인 시절에 이제 썼던 그 캐피탈이 다나나 캐피탈인데 거기서 이제 높은 이자율 때문에 얘가 굉장히 힘들어 했었는데 그 다나나 캐피탈의 대표가 내 눈앞에 앉아 있으니 복수를 해야겠다라는 생각을 가지고 이제 들어간 거지. 근데 이게 내가 아까도 얘기했지만 이 사라킴 캐릭터를 보면서 힘들었던 게 이게 또 정확히 복수만을 위해서는 또 아닌 것 같기도 하고 또 홍성신이랑 같이 지내는 거 보면 뭔가 이중적인 그 모습들이 항상 있어. 진심인지 아닌 건지에 항상 그 이중적인 모습이 있어서 복수만을 위해서라고는 또 딱히 말은 또 못하겠고. 단추 좀. 나가. 떨고 계시잖아요. 그 소나무는 잘라가서 뭐 어떻게 했던 거야 그러면은? 잘라가서 나 보소 어떻게 옮겼는지도 궁금하고. 나도 모르겠어. 아, 그래? 나도 매장에 있던데, 모르겠는데. 매장에. 매장에 매장에 있어? 아. 있는데 근데 나도 궁금한 게 뿌리를 안 파갔던데 그럼 죽는 거 아니야? 그리고 어떻게 잘라갔어? 아무도 몰랐는데. 그냥 그게 계속 아쉽더라고. 그냥 뿌리까지 같이 파갔었어야 되는데. 그래야 또 이렇게 웃기도 생각을- 좋은데. 진짜가 아니었나 보네. 그럼 강지원이가 이제 엮여 있는데 맞아. 정확히 어떤 인물인지 좀 소개해 줄 수 있어? 강지원은 이제 그 사라킴과 만났었던 그 호스트바에서 일하고 있는 접객원이었는데 약간 나중에 이중 스파이 같은 역할도 하고. 지원이 같은 경우에도 진심으로 좋아한 건지 진짜 모르겠어. 나는 서로가. 지금 너무 헷갈려. 우리. 아니, 각자 해석이 또 내가 볼 땐 진짜 좋아한 것 같아. 근데 나도 그렇게 해석하기는 하는데 또 아닐 수도 있고. 맞아, 나 아닌 것 또 은재도 지원이한테 진심으로 했던 걸 수도 있고 아닐 수도 있고 이용하려고 한 걸 수도 있고 아닌 걸 수도 있고 되게 이중적으로 보는 사람마다 다 다르게 해석할 수 있어가지고 난 정말 헷갈려. 그래서 이 작품이 좀 더 매력이 있는 것 그러니까 같고. 다양하게 우리가 보는 대로 또 시각이 달라질 수 있어. 무경이 강의 노트를 보면 명확해. 맞아. 아 이게 일타강사 역할이었구나 형사가. 그러네. 이렇게 얘기해보니까 알겠네. 이제 알겠어. 일타강사. 적어주니까 또. 근데 나 그런 것도 궁금해. 이게 우리도 뭐 하다 보면은 뭐가 좀 결과가 이렇게 나왔을 때 나 그거 처음부터 다 계획하고 한 거야라고 얘기하는 경우도 있고 아니 그거 중간에 애드립이었어 이렇게 가다 보니까 하는 경우도 있고 과연 어떤 의미였을까도 좀. 근데 그 사라킴도 진짜 그걸 끝까지 다 계획을 한 건지 아닌 건지 모르겠지만 몰라 난 그 정도까지 계획을 할 수가 있나 사람이 그러니까. 이 상대방의 감정까지 계획을 해야 되는 그 상상을 해야 되는 거. 너가 의심하면 어떡해? 그렇게 해 이제 그거를 모르겠어. 잘해서 지금까지 이렇게 이어온 거 맞아, 그렇지, 맞아. 이제 사람을 워낙 교묘하게 맞아, 그 맞아. 감정을 잘 파악하는 친구니까 풀려나는 것까지는 계획을 하고 온 거지. 이제 오히려 약간 키가 박무경이 키를 쥐고 있는 것처럼 하다가 47시간 동안 나를 어떻게 뭐 한번 할 수 있으면 해봐 이런 식으로 나왔는데 뒤에 이야기 47시간 동안 어떤 일이 벌어지는 건지 한번. 기싸움에서 진 거 같은데 아까 내가 봤을 때. 무경이가 무경이가 졌어. 아니야 나는 이걸 정리해줘야 되기 때문에 질 수만은 없어. 그럼 어쨌든 내 계획을 틀어지게도 했다가 따라와 주기도 했다가 무경이도 지금 어떻게 보면 끝까지 가야 되는 입장이고 이 47시간 안에 어떤 묘수를 발견해서 끝까지 이제 취조를 해야 되는 그런 입장이지. 완벽한 사기. 이걸 위해서 사라킴은 나를 선택한 거야. 우리 또 비밀의 숲 이후로 오랜만에 만나기도 했고 나도 너무 좋아하는 장르 미스테리 스릴러가 이 시청자분들이 좀 어떻게 보셨으면 좋겠는지. 그러니까 사실 어떤 작품을 만들 때 뭔가 다 리얼리즘이 아니라 이런 공간들을 우리가 다 세팅하고 이 이야기 속에 들어갈 수 있게끔 하는 게 이제 드라마나 영화의 작업이잖아. 근데 그 지점에서 지금까지 우리가 얘기했던 어떤 복잡했던 것들을 따라가기 쉽고 그냥 볼거리가 많기 때문에 그냥 아주 편히 봐도 되는 근데 이 추리 같은 거는 그냥 이거 다 보고 나서 우리랑 어떻게 얘기하면서 이런 느낌인 거고 굉장히 어려운 시나리오일 수도 있는데 굉장히 쉽다. 이게 내 느낌인 것 같아. 혜서이는 시청자분들이 어떻게 봤으면 좋겠어? 재밌게 보셨으면 그게 최고야 사실은. 그게 재밌게 정답이고. 보시면은 최고지. 그걸로 진짜, 끝나는 거야. 너무 타이밍이라는 게 진짜 기가 막히다. 진짜 계속 칭찬 감옥이다. 아니 이거는 연기력
아, 너 최고야. 그럼 내가 제일 궁금했던 거를 우리 박무경 형사한테 물어볼게. 사라킴이 죽으면서 이야기가 시작이 됐는데 사라킴이 갑자기 나왔단 말이야. 우리 지금 거기까지밖에 못 봤는데 그 시체는 뭐야? 하수구에 있었던 시체는 누구야? 걔가 누구냐면은 고생하셨습니다. 근데 진짜 와. 리듬감이 대박이다. 그치? 그니까 이거는 센스인데 약간 연기하셔도 진짜 너무 잘하실 것 같은데. 저 호흡이 우리가 되게 좋아하는 호흡이야. 진짜 가고.